हाय फ्रेंड्स, साइंस प्रोजेक्ट चैनल को स्वागत वीडियो मॉनिटर को रेंडु सीपीयू ये विधा कनेक्ट वीडियो एक्सप्लेन ओल्ड वीडियो सीपीयू को रेंडु मॉनिटर कनेक्ट वीडियो रेंडु सीपीयू की ओके मॉनिटर ये विधा मन अडजस्ट वीडियो चूपिस्तानु। ఒకసారి ముందు బ్యాక్ కు వెళ్ళి మనం వీటి యొక్క పోర్ట్స్ అయితే చూద్దాం। చూడండి, మనం రెండు మానిటర్లకు పవర్ సప్లై అలాగే దానికి సంబంధించిన కీబోర్డ్ మౌస్ కనెక్ట్ అయితే చేయండి। ఒక మానిటర్ నుంచి మనం HDMI అవుట్పుట్ తీసుకోవాల్సి ఉంటుంది। ఇది HDMI అండి। ఈ CPU కు గ్రాఫిక్ కార్డు ఉంది కనుక నేను దీని నుంచి అయితే HDMI అవుట్పుట్ అయితే తీసుకోవడం జరిగింది। यह आउटपुट मन मॉनिटर के कनेक्टे चेयली अलागे इंको सीपीयू कदा सीपीयू मन पावर सप्लाई अलागे दी वीजे कनेक्टे वीजे केबल अलागे कीबोर्ड मौस कनेक्टे सो दी नीन वीजे अच्छे कनेक्टे मॉनिटर या वीजे के अंदर मॉनिटर की मॉनिटर मन को HDMI अलागे वीजे की संबंधी रेंडु पोर्ट्स मॉनिटर इवे जी दींट नीन मॉनिटर नीचे HDMI रेंडो मॉनिटर नीचे वीजे अच्छे कनेक्टे चसान। चूँ मन को मॉनिटर के वीजे HDMI संबंधी चेंज अवटा आपशन अटी मन को आपशन बटन क्ली द्वारा मन सीपीयू नीचे वीजे तस्कोच रेडो सीपीयू नीचे मन HDMI मारटा मन को बटन अटी मेरे बट क्लिक द्वारा वीजे की संबंधी सीपीयू रिजल्यूशन चूड़ा तरह इंकोस मन HDMI कनेक्टे HDMI संबंधी ईसीपीयू नीचे विजुअल मन चेजु। सो ई विधा कनेक्शन इच्छे वीट पावर प्लग सॉकेट्स अभी कनेक्टे सो इकस मन सीपीयू अच्छे आदम चूँ फस्ट सीपीयू अच्छे नीन आन चुना। सो प्रसेंट मन को सीपीयू आन चूँ मन मॉनिटर ये विधम विजुअल कप्चो अलागे सेकंड सीपीयू उ कदा दी मैं आदमी इप्ड प्रसेंट मन रे सीपीयू आये जी मन को मन को मॉनिटर ये कनेक्शन आ सीपीयू मन को आन चूँदी वीजी अच्छे मन को वैन चूँ पैन वीजी अंत वीजी उन्ना सीपीयू कनेक्ट मन वीजी उन्ना सीपीयू अंत इदी दीन मन वीजी इच्छा कीन संबंधी स्क्रीन अच्छे मन को अब चूड़ा चूँ मन को वेलकम विंडोज एक्सपी ओपन अब प्रेजेंट मन को वीजी की संबंधी मॉनिटर सिग्नल अच्छे वे इन मन कंप्यूटर उदा इधे विंडोज 10 अंडे सीपीयू विंडोज 10 संबंधी मन दीं शिफ्ट अव्वाले शिफ्ट अवच्छ चूँ मन दी संबंधी कीबोर्ड मौस दधा सैटे मॉनिटर सीपीयू की कीबोर्ड मौस नीन यूजान सीपीयू के कीबोर्ड मौस इन मन शिफ्ट अव्वाले मन को मॉनिटर बैक साइड बटन प्रेस शिफ्ट अव्वाली मॉनिटर के अंदर साइड बटन एक्ड़ो चूसको मन मॉनिटर मार्च को चूँ मन को स्क्रीन आ बटन प्रेस मन को ऑप्शन अच्छी प्रेजेंट मन को वीजे उन्मनि हाइलाइट ब्लिंक मन HDMI मारे अकस बटन प्रेस अप अंड डाउन बटन प्रेस मन ओके मन HDMI लगे वेलिपता HDMI अंत प्रेजेंट विंडोज 10 ऑपरेटिंग सिस्टम इधी HDMI की संबंधी विजुअल अंडी। सो मन विधा ईजी गई ओके मॉनिटर तो रेंडु सीपीयू कनेक्टे रेंडु सीपीयू मन ऑपरेटिंग चुस्कुस्तु मरला मारे बैक साइड HDMI అలాగే వీజే కి సంబంధించిన బటన్ చేంజ్ చేయడం ద్వారా మనం మరలా ఆ సిపి కి సంబంధించిన విండో అయితే మనకు ఇక్కడ ఓపెన్ అవుతుంది। ఇలా మనం రెండు సిపి ని కూడా ఒకే మానిటర్ కనెక్ట్ చేసి యూజ్ చేసుకోవచ్చు। కానీ మన కీబోర్డ్ మౌస్ మాత్రం సెపరేట్ గా అయితే
సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఒకే కీబోర్డ్ మౌస్ రెండు కంప్యూటర్లకు పనిచేయండి. దేని దానికి సెట్ చేసుకోవాలి, మానిటర్ మాత్రం ఈ విధంగా మనం మార్చుకోవచ్చు. ఇది విండోస్ ఎక్స్పి అండి. ఇది ఇది వచ్చేసి మనకు విండోస్ 10 అండి. ఇది మనకి ఇక్కడ పైన చూపిస్తూ ఉంటుంది HDMI రిజల్యూషన్ అని మీకు. అలాగే ఈ పక్కన ఉన్న మీకు ఐకాన్స్ కూడా చూడొచ్చు. వీటిలో అయితే ఎక్కువ ఐకాన్స్ ఉన్నాయి, అంటే విండోస్ 10లో అయితే నేను ఎక్కువ ఫైల్స్ని అయితే లోడ్ చేయడం అయితే జరిగింది. విండోస్ ఎక్స్పీ అయితే ఎటువంటి ఫైల్స్ అయితే లేవు. ఒకసారి మీరు దాన్ని కూడా అబ్జర్వ్ అయితే చేయొచ్చు. చూడండి, దీంట్లో మనకు రైస్ సైకిల్ బిన్ ఒకటే ఉంది. మిగతా యాప్స్ సంబంధించి ఏ విధమైన ఫోల్డర్స్ అయితే లేవు. మీకు చూపించడం కొరకు నేను దీంట్లో అయితే ఎక్స్పీని అయితే ఇన్స్టాలేషన్ చేశాను. దీంట్లో విండోస్ 10 అయితే చేశాను. ఈ విధంగా మనం ఒకే మానిటర్ రెండు కంప్యూటర్లు కూడా మనం కనెక్ట్ అయితే చేసుకుని యూజ్ అయితే చేసుకోవచ్చు. అలాగే షట్ డౌన్ చేసేటప్పుడు కూడా మనం ఏ పీసీని షట్ డౌన్ చేయాలనుకుంటున్నామో చూసుకోవాలండి. ప్రజెంట్ ఇది ఎక్స్పీ అన్నది ఈసీపీకి సంబంధించింది కనుక దీని అయితే షట్ డౌన్ అయితే చేద్దాం. టర్న్ ఆఫ్, మనం టర్న్ ఆఫ్ అయితే చేద్దాం. సో ప్రజెంట్ మనకు ఈ విజువల్స్ అయితే ఆగిపోతాయండి. ఈ సిపియు ప్రజెంట్ మనకు ఆఫ్లో చూపిస్తుంది. సో సిపియు కూడా మనకు ఆఫ్ అయితే ఉంది. చూడండి, ఇప్పుడు ఇది ఈ సిపికి అయితే కనెక్ట్ అయిపోతుందండి ఆటోమేటిక్గా. చూడండి, మనకు HDMI అని చెప్పి వచ్చింది కదా, ఇప్పుడైతే దీనికి HDMI అయితే కనెక్ట్ అయిపోయింది. ఒకసారి మనం VGA లోపు మరలా వెళ్దాం. VGA ఓకే. సో మనం ఇక్కడ ఎటువంటి స్క్రీన్ అయితే చూడలేమండి, ఎందుకంటే మనం పీసీని అయితే దాన్ని సిపిని అయితే ఆఫ్లో పెట్టాం కనుక మనకు ఎటువంటి స్క్రీన్ రాదు. మనకు ఎన్ని బటన్స్ క్లిక్ చేసినా కానీ అదేవిధంగా మనకు సిపియు ఇది ఆన్లో ఉంది కనుక విండోస్ 10 అయితే మనకు ఓపెన్ అయితే ఉంది. ఈ విధంగా మనం రెండు సిపిలకు ఒకే మానిటర్ కనెక్ట్ చేసి రెండు వర్క్లు కూడా మనం ఒకే విధంగా చేసుకోవచ్చు. సో ఇప్పుడు మనం దీన్ని కూడా షట్ డౌన్ అయితే చేద్దామండి. చూడండి, ఈ పీసీ అయితే సిపియు అయితే ఆన్లో ఉంది కదా, దీన్ని కూడా షట్ డౌన్ చేసి చూపిస్తున్నాను. సో ప్రజెంట్ మనకు ఇది కూడా మనకు ఆఫ్ అయితే అయిపోయింది. ప్రజెంట్ అన్ని సిపిలు కూడా మనకు ఆఫ్లో ఉన్నాయి. ఈ విధంగా మనం ఒకే మానిటర్తో రెండు సిపిలు కూడా రన్ అయితే చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరి ఇంట్రెస్టింగ్ వీడియో కోసం మా ఛానల్ని ఫాలో అవుతూ ఉన్నాయి. టేక్ ఫ్రెండ్స్.